จั่งใด บ่ยอมเปิดความในใจ คือสิได้เจ้าไข่แดง แม่นผู้ใดมาแนมเบิ่ง แม่นผู้ใดมาซอมเบิ่ง ถืกตาถืกใจก็ให้บอกไป อย่ามัวแต่คิดลังเล แม่นละผู้ใดมาแนมเบิ่ง แม่นละผู้ใดมาซอมเบิ่ง สิฮักปานใดก็คงบ่ได้ หากอ้ายบ่ยอมสิเปย์ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ ลาลา อยากรู้ที่จ้องมา ที่สบตาอยากรู้ว่าคิดยังไง อยากถามให้แน่ใจ ว่ามีใครในหัวใจหรือยัง อยากรักก็ต้องลอง ถ้าแค่จ้องแค่มองอาจผิดหวัง หากคิดจริงจัง ช่วยมากระซิบให้ฟังคิดยังไง แม่นผู้ใดมาแนมเบิ่ง แม่นผู้ใดมาซอมเบิ่ง ถืกตาถืกใจก็ให้บอกไป อย่ามัวแต่คิดลังเล แม่นละผู้ใดมาแนมเบิ่ง แม่นละผู้ใดมาซอมเบิ่ง สิฮักปานใดก็คงบ่ได้ หากอ้ายบ่ยอมสิเปย์ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ ลาลา แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ แค่อ้ายแนมมาก็อ่อนแอแล้ว เบิ่งบัดนี้หัวใจสิเพ สิเพ สิเพ ลาลา เฮ้ เฮ้ ขอเสียงคนไม่มีคู่คืนนี้นะครับผม เดี๋ยวจะพาทุกคนไปหาคู่กัน โอเคไหม คนโสดอยู่ไส ส่งเสียงเลยเร็ว กินข้าวผู้เดียว ไปเที่ยวก็บ่มีหมู่ คนมีผู้สาวบ่ฮู้ บ่โสดคงบ่เข้าใจ มีสมาร์ทโฟนก็ใช้ บอกฮักผู้ใดบ่ได้ ราคาบ่แม่นขี้ร้าย บ่มาละนาย ซึ่งแม่นมันเหงา นับมื้อก็แฮ่งอุก เฟซบุ๊กก็เอาบ่อยู่ แฮ่งเล่นแฮ่งพ้อรูปคู่ แฮ่งพ้อแฮ่งเหงากว่าเก่า ซ่างบ่รู้ตนน้องคนบนฟ้าเห็นว่าบ่เว้า ไผน้อสิคิดคือเฮา จมแลงจมเศร้ายังมิด สิเลยยังไง สุขหลังใส ละแม่นว่าคนที่เป็นเนื้อคู่อีหลี ตอนนี้เพิ่นอยู่ไส กามเทพบอกที สุขใส่กันคือจั่งไก่ตีโลดได้บ่ อยากมีคนเคียงคู่ ควงแขนไปกินชาบู ไปไสก็ใส่เสื้อคู่ บอกเพิ่นให้ฮู้แน่ท้องว่า เพิ่นก็เหงาคือกัน สะกิดเพิ่นแน่ได้บ่ ให้เพิ่นมาโพสต์หน้าบ่ ว่าโอว่าโอละเนาะ คันซั่นเฮาสิได้พ้อกันบ่ เอาโสดกันเด้อ คนโสดโปรดส่งเสียงดังๆ หน่อย ก็ซ่างบ่สุขหลังใสจักบาทแน่นา ละแม่นว่าคนที่เป็นเนื้อคู่อีหลี ตอนนี้เพิ่นอยู่ไส กามเทพบอกที สุขใส่กันคือจั่งไก่ตีโลดได้บ่ อยากมีคนเคียงคู่ ควงแขนไปกินชาบู ไปไสก็ใส่เสื้อคู่ บอกเพิ่นให้ฮู้แน่ท้องว่า เพิ่นก็เหงาคือกัน สะกิดเพิ่นแน่ได้บ่ ให้เพิ่นมาโพสต์หน้าบ่ ว่าโอว่าโอละนา เอาอยากมี ควงแขนไปกินชาบู ไปไสก็ใส่เสื้อคู่ บอกเพิ่นให้ฮู้แน่พ้อกัน เพิ่นก็เหงาคือกัน สะกิดเพิ่นแน่ได้บ่ ให้เพิ่นมาโพสต์หน้าวอ ว่าโอละโอละนา เอาอยากมีคนเคียงคู่ ควงแขนไปกินชาบู ไปไสก็ใส่เสื้อคู่ บอกเพิ่นให้ฮู้แน่พ้อกัน เพิ่นก็เหงาคือกัน สะกิดเพิ่นแน่ได้บ่ ให้เพิ่นมาโพสต์หน้าวอ ว่าโอว่าโอละนา ยังอ่ะ กันซั่นเฮาสิได้พ้อกันบ่ โสดกะดอกะเดี้ย หน้าตาดีไม่มีสามีคืนนี้ส่งเสียงหน่อยจ้า ขอให้ได้คู่กลับบ้านทุกคนครับผม ไหนใครยังไม่เหนื่อยขอเสียงหน่อยค่ะ เยี่ยมไป เฮ้ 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 เป็นสาวสาว ที่บ้านเพิ่นก็ว่าบ่ดี หาเลาะหม่องหั้นหม่องนี้ ตูดกินเหล้าฟรีอย่างดี ความเคี้ยวยืนหนึ่งเด้อค่ะ รอแต่ไผสิว่าฉันบ่ฮู้สาดอกคำคน หมอลำรถแห่อยู่ไสถ้าข้อยบ่โดด โดดเดาทั้งคนละคุณแล้ว เฮ้ เป็นสาวเซเว่นบ่ได้มีหยังดี บ่สักยืนอีหั้นแล้ว แล้วแต่ผู้ใดสิมักบ่มักก็ซ่าง ก็ซ่าง แสงสีสารไฟหลอกกระเทย เสียงบ่เจอบ่เจออยู่บ้านเดี๋ยวจังได๋ เอาหมู่พ่อมาบ่คันหัวใจให้ แต่ก็ต้องไปกันเป็นละที ทีมเวิร์ค พนัก พนัก ความเคี้ยวยืนหนึ่งเด้อค่ะ แล้วแต่ไผสิว่าฉันบ่ฮู้สาดอกคำคน หมอลำรถแห่อยู่ไสถ้าข้อยบ่โดด โดดเดาทั้งคนละพุ้นแล้ว เฮ้ เป็นสาวเซเว่นบ่ได้มีหยังดี บ่สักยืนอีหั้นแล้ว แล้วแต่ผู้ใดสิมักบ่มักก็ซ่าง ก็ซ่าง แสงสีสารไฟหลอกกระเทย เสียงบ่เจอบ่เจออยู่บ้านเดี๋ยวจังได๋ เอาหมู่พ่อมาบ่คันหัวใจให้ แต่ก็ต้องไปกันเป็นละที ทีมเวิร์ค พนัก พนัก ฮู้ เฮ้ ฮิ เฮ้ เฮ้ ฮู้ บ่แม่นเจ้าพญาเทกินได้บ่ หรือว่าต้องขออนุญาตเข้าพื้นที่ มาโชว์สเต็ปเป็นอาหารให้เพิ่นเบิ่งฟรีซื่อๆดอก บ่แม่นเจ้าพญาเทกินได้บ่ หรือว่าต้องขออนุญาตเข้าพื้นที่ มาโชว์สเต็ปเป็นอาหารให้เพิ่นเบิ่งฟรีซื่อๆดอก บ่แม่นเจ้าพญาเทกินได้บ่ หรือว่าต้องขออนุญาตเข้าพื้นที่ มาโชว์สเต็ปเป็นอาหารให้เพิ่นเบิ่งฟรีซื่อๆดอก มาโชว์สเต็ปเป็นอาหารให้เพิ่นเบิ่งฟรีซื่อๆดอก เฮ้ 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 ใครมีผัวมาคืนนี้ส่งเสียงหน่อย วัยรุ่นจ้า ผู้สาวอันนี้สร้างนิสัยบ่ดีแท้น้อ โอ้ยน้องบ่เกรงใจผู้บ่าวแน่ เสียงตาน้อยส่งยิ้มให้ข้อยเสยแม่ ระวังไว้แน่ผู้บ่าวเจ้าฮู้สิดูบ่เจอ ข้อยก็นั่งรินดีกรีฟรีสไตล์ ห้ามใจบ่ให้เพิ่นไปกับเธอ แต่ว่าเพิ่นบ่แม่นของข้อยอีหลีละเด้อ สุดท้ายแฟนของเธอมาเจอเลยซวย ยังไงจ๊ะ ข้อยบ่เกี่ยวเด้อ บ่เคยเจอผู้สาวเจ้ามาก่อน บรรยากาศดีเลยออกมาถอน กะว่าเมาสิเมือนอน บ่ได้อยากมีเรื่องเด้อครับพี่น้องเอ้ย แค่ออกมาถอนเกือบได้นอนร้านเหล้า ออกมาจิบเบาเกือบได้เข้าโรงพยาบาล ย้อนผู้สาวเสื้อขาวเขายิ้มให้ ผู้บ่าวจับได้ข้อยก็ไหวโตทัน เอ้า ตั้งใจว่าสิเมากะดกเหล้าเพียวเพียว เกือบถืกใส่เดียว ข้อยก็เสียวสันหลัง จั่งแม่นเพิ่นเป็นตาซังแท้น้อน้องหล่า อยากให้เจ้าเซาซา อย่าไปเฮ็ดกับคนอื่น ผู้ใดหนีผัวมาส่งเสียงดังๆ นะเลย อย่าไปเสียงตาน้อยเด้อพี่น้องเด้อ ร้องได้ช่วยกันดังๆ ร้องได้ช่วยกันดังๆ ด้วย ข้อยบ่เกี่ยวเด้อ บ่เคยเจอผู้สาวเจ้ามาก่อน บรรยากาศดีเลยออกมาถอน กะว่าเมาสิเมือนอน บ่ได้อยากมีเรื่องเด้อครับ ยังไง แค่ออกมาถอนเกือบได้นอนร้านเหล้า ออกมาจิบเบาเกือบได้เข้าโรงพยาบาล ย้อนผู้สาวเสื้อขาวเขายิ้มให้ ผู้บ่าวจับได้ข้อยก็ไหวโตทัน ตั้งใจว่าสิเมากะดกเหล้าเพียวเพียว เกือบถืกใส่เดียว ข้อยก็เสียวสันหลัง จั่งแม่นเพิ่นเป็นตาซังแท้น้อน้องหล่า อยากให้เจ้าเซาซา เอาแค่ออกมาถอนเกือบได้นอนร้านเหล้า ออกมาจิบเบาเกือบได้เข้าโรงพยาบาล ย้อนผู้สาวเสื้อขาวเขายิ้มให้ ผู้บ่าวจับได้ข้อยก็ไหวโตทัน ตั้งใจว่าสิเมากะดกเหล้าเพียวเพียว เกือบถืกใส่เดียว ข้อยก็เสียวสันหลัง จั่งแม่นเพิ่นเป็นตาซังแท้น้อน้องหล่า อยากให้เจ้าเซาซา อย่าไปเฮ็ดกับคนอื่น ด้านหลังว่าไง ด้านหลังว่ายังไง ใครยังไม่เหนื่อยส่งเสียงดังๆ เลยเร็ว พี่น้องที่นี่เข้มแข็งสุดๆ เลย ขอเสียงปรบมือดังๆ หน่อยค่ะ ขอบคุณค่ะ ไปทางขอนแก่นจักบาทครับผมในช่วงนี้ครับ มีสาวขอนแก่นบ่เนาะ ฟังเพลงแจ๊สกันนะจ๊ะ แจ๊สแบบยาวๆ เลยครับผมช่วงนี้ฮะ แฟนของฉันเป็นคนสีแปลกๆ หน้าเหมือนแขก ตากลม ผมยาว ผิวพรรณละออกเป็นสีขาวๆ ความสูงความยาว 180 พอดี หุ่นละบางร่างเพรียวอารมณ์ ไปไส ไปไส 10 บาทพอดี ดูอย่างไรเขาก็ไม่ราศี 28 พอดี อายุพอประมาณ เออ ใกล้เฒ่าแล้ว วันแรกไปเจอกันที่บ้าน เขามาในงานเข้าพรรษาน้ำพอง บรรยากาศทำให้สองต่อสอง สบตายืนมองเขาชักลองทายเอา จากนั้นละเขามาควงเขามาจีบ ฉันพาเขารีบไปบ้านแม่นา เห็นแล้วพ่อแม่เขาก็บอกสงสาร พอมีการงานอยู่ที่ กทม. เฮ้ เฮ้ ความเร็วจอดสิมาขอตั้งหลายเทื่อ เอ้า ความเร็วจอดสิมาขอตั้งหลายเทื่อ ซุมพ่อแม่พวกเสื้อกะหวางเนื้อเสื้อใจ จนว่าได้มาเที่ยวงานใหม่ ความมักตัวเพื่อใจ ก็ให้เขาเดินเล่น เขาชมเล่นละในโฮเทลละแต่หัวค่ำ เอ้า เขาชมเล่นละในโฮเทลละแต่หัวค่ำ คือเขาทำปนปี เดี๋ยวนี้ผ่านก็อาย